홍쌤 월드 클릭해 주셔서 감사드립니다. 동백 피는 날 도종환. 허공에 짓눈깨비 치는 날에도 동백꽃 붉게 피어 아름답구나. 눈비 오는 저 하늘에 길이 없어도 길을 내어 돌아오는 새들 있으리니 살아생전 뜻한 일 못다 이루고 그대 앞길 눈보라 가득하여도 동백 한 송이는 가슴에 품어 가시라. 다시 올 꽃 한 송이 품어 가시라. 동백꽃 유치환. 그대 위하여 목 놓아 울던 청춘이 이 꽃 되어 천년 푸른 하늘 아래 소리 없이 피었나니 그날 한 장 종이로 구겨진 나의 젊은 죽음은 젊음으로 말미암은 마땅히 받을 벌이었기에 원통함이 설령 하늘만 하기로 그대에 위하여선 다시도 다시도 아까울 리 없는 아아 나의 청춘의 이 빛꽃. 선운사 동구 서정주. 선운사 고랑으로 선운사 동백꽃을 보러 갔더니 동백꽃은 아직 일러 피지 않았고 막걸리 집 여자의 육자백이 자라게 작년 것만 오히려 남았습니다. 그것도 목이 쉬어 남았습니다. 선운사 동백꽃 유안진. 무너지고 싶습니다. 녹아지고 싶습니다라고 여우바람으로 자맥질치는 불길 미친 이 불길 잡아달라고 준비를 맞아봅니다만 밤마다 고개 드는 죄를 죽입니다만 눈서리가 매울수록 오히려 뜨거워만 집니다. 마침내는 왈칵 각혈 쏟고 말았습니다. 부처님. 지금 보신 내용이 마음에 들었다면 구독, 좋아요, 알림벨 설정 부탁드립니다.